핑크퐁 친구들! 우여라! 우리 아이 첫 친구 핑크퐁과 함께 놀면서 배우는 교육 프로그램 핑크퐁 홈스쿨 안녕? 난 핑크퐁이야 심심할 땐 핑크퐁과 함께 놀자 치카치카 양치놀이 냠냠! 골고루 벗기놀이 냠냠냠냠냠냠 아! 잠깐만! 나랑 신나게 춤추고 상어 가족과 목욕놀이도 하자 나를 더 만나고 싶다고? 그럼 핑크퐁 TV앞으로 놀러와 몸과 마음이 쑥쑥 자라는 신나는 콘텐츠를 만날 수 있다고 친구들! 핑크퐁 홈스쿨에서 만나! 핑크퐁 홈스쿨 핑크퐁 홈스쿨 핑크퐁 홈스쿨 핑크퐁 홈스쿨 스탱 during the round 피메